ভালা আছেন? আলহামদুলিল্লাহ। আপনার আব্বা চমৎকার একজন মানুষ, আর আপনিও আমার মনের মতো। সুন্দর একটা ফ্যামিলিত বিয়া অইছে। আর আমার হউর তো এখন আমার হউর নায়, আমার আব্বা। Roll and action. আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, হুনিয়া খুশি অইলাম। কুনু সমস্যা অইলে আমার লগে শেয়ার করতা পারইন। Roll and action. আচ্ছা, ঠিক আছে, যে কুনু জিনিস শেয়ার। আব্বা, জানি কি নামাজ আব্বা? ওই, আজান অইছে রে পুত, নামাজ। ও বেটি, পুত। আব্বা, আপনার অজুর পানি। জি, আছে, আছে রে পুত, সবটা। সবটা ঠিকঠাক আছে রে পুত, কুনু অসুবিধা নাই। জি না, আব্বা, কুনু যে কুনু অসুবিধা ই ফুয়ারে নাই, আব্বারে কইবায়। তুমার ষোলো আনা আব্বার গেছে নিবায়। জি, জি। আব্বায় নামাজটা পড়িয়া, জি, জি। তুমার তানর লাগি দোয়া করমু রে পুত, আল্লায় তুমার তানর দাম্পত্য জীবন সুখী করতা। আব্বা, খেয়াল করি যাইবা। ওই রে। আচ্ছা, তো কিতা, আমি নামাজে যাই। And action. তোরা ঘুরিয়া লই যাও, বাবা। জামাটা বন্ধ হয়ে যাবে। Action. বাহ, বুতাম উতাম লাগাই দি। রেডি নি আলিফ? জি, রেডি। বিসমিল্লাহির রহমানির রহিম। আসসালামু আলাইকুম। সম্মানিত এলাকাবাসী, ভয়ের দিন শেষ, রুখে দাঁড়িয়েছে বাংলাদেশ। এখন থাকি আমরা আমরার যে রাজনৈতিক ক্ষমতাটা আছে, ইটারে আমরা ভালো পথে কাজে লাগাইয়া ইনশাআল্লাহ এলাকাবাসীর স্বার্থে সবসময় কাজ করিয়া যাইমু। আমরা আপনারার ভালোবাসা দিয়া, আপনারার মন জয় করিয়া, আপনারারে লইয়া আগামীতে সবে মিলেমিশে একসাথে এলাকার উন্নয়নের সাথে কাজ করমু। ওটাউ থাকবো আমরার সবর অঙ্গীকার। যদি আপনারার ভালা লাগে, আমরারে সহযোগিতা করবা। আজকে থাকি এলাকাত কুনু অন্যায় অইলে আমি আলী কথা দিলাম। Action. Action. Roll and action. আজকে থাকি আমি আলী কথা দিলাম, আমরা রাজনীতি করমু জনগণর স্বার্থে, আমরার এলাকার মা বইনর ইজ্জত রক্ষার স্বার্থে, এলাকার ন্যায্য অধিকার রক্ষার স্বার্থে। ইনশাল্লাহ আপনারা আগামীতে আমরারে সবসময় আপনারার পাশে পাইবা, দোয়া রাখবা। অ্যাকশন। স্যার, উঠি গেলাম, চাচা। আচ্ছা, জি, জি। আচ্ছা। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ও বেটা, ইটা স্কুটার খেয়াল করি চালাইও রে পুত। জি, দোয়া করবা আপনি। চাচা, আল্লাহ। কুনবায় বার অইতে অইলে না নি? জি, জি, চাচা। আসসালামু আলাইকুম। অ্যাকশন। ফুয়ায় তো আমার নয়ন খুলিয়া দিলাইল। আমি তো অন্ধর জগতো বসবাস করছি। দুই একটা কথা ফুয়ায় কইছে, ফুয়ার কথার তো জবাব আমি দিতাম পারছি না। যে আমরা যদি বর্তমান সমাজরে হিকাইয়া যাই না, পরবর্তী প্রজন্ময় কিতা হিকবো? আমরা যদিও গরিব অসহায় কইন্যার বাড়িত তারে ইলা খরচ করাই, পরবর্তী প্রজন্ময় কিতা করবো? কইন্যার বাপর গলাত ফাড়া মারি ধরবো। বাস্তব একটা কথা কইছে। দামান্দর বাপর ওসিয়ত আছে, তুমার বাড়ি গরু তিন চাইরটা জবো করিলাম, কইরা অলিমা করো। কইন্যার বাপরে কেনে খরচাইবা? আমার রিফাত যতটা ফুয়ার লগে চলে, দেখলাম প্রত্যেকটা ফুয়াইন বালা মানুষর ফুয়াইন। না, বিয়াও জাগাত অইবো, আমার ফুয়ার বিয়াও জাগাত অইবো।